앉을 수가 없네. 이거는 애용이 이것보다 작다. 뽑는 데 있잖아. 손에 느껴지는 이 묵직함이 다르더라. 손맛이 다르다. 응. 우와 무서워. 우와. 그렇지. 에이. 순대기가 무거웠어. 나는. 장모님 갖다 드려야 되는 거야? 너무 많은 거야 이거? 칼을 좀 갈아야겠다. 내일 갈자. 영 안 되네. 그거 있다. 그 뭐고? 진드기 있네. 응, 진드기 있다. 100% 깨끗할 순 없지. 아닌가? 근데 우리 배추는 색깔이 가처럼 안 그러하네? 허여멀거스름하네. 네. 어. 초록색이 많이 없네. 위에도 많네. 위에 다 있네. 이거 해야 돼? 씻으면 되지. 물로 씻으면 씻겨내나? 위에 다 있네. 응. 근데 배추가 원래 이렇게 하얀가? 우리 배추 억수로 하얗네. 이 김치 담그기 좋게. 이제 쫙 갈라봐. 우와. 아니 꽉 찼는데. 칼이 안 들어가나? 우리 칼이 안 좋아서 그런가 이거. 이 맛이 좋은데? 이렇게 한번 쭉쭉. 딱딱하네. 아재 딱딱하고 얘는 흐물덩흐물덩. 얼마나 빡빡 씻어야 돼? 그냥 대충 씻으면 돼. 나는 원래 많이 들어간다.
이 물에 삶장 맥주에 삶아야지. 조금만 넣어요, 조금만. 조금만 넣으면. 두 시간에 응. 씻었거든요. 아 그러면 물 빼야. 레시피보다 많았는데. 레시피하고는 레시피 한 배 반 하면 되는. 물 나가게. 김장할 때는 양념이 모질른다 소리는 안 한다 사람들. 야 팔찌기네. 잘 들어요. 응. 잘 가겠구나. 이게 손 날라가겠다. 안에. 와, 입에서 사서 먹는 거야? 진짜. 진짜 녹아. 맛있지? 장난 아니다. 진짜. 쑥쑥쑥 들어간다. 왜 그래? 여기 이 좋은 데를 놔둬. 그거 알아 이거 하고 이건 잠자리가 안에 똑같은데? 야 안에 태도 치기만 되지. 앞접시 없을 바로 이런 모르겠어요. 거 왜? 안 잡힌. 눈알이 돌아가기 시작한다. 맛있다. 맛있다. 아이고 이뻐라. 맛있어요. 오리지널 군고구마. 맛을 알지 니가? 맛을 알아요. 눈이 뒤집힌다, 그거 먹을 때. 안 줘봐야지. 슬퍼. 누가 이거는 누나 고구마다. 누나가 한 개 다 먹겠다 너. 다 이거 정성들의 키아가 채갖고 수확을 했어. 그래가 빨리 주라. 빨리 좀 가. 후루 빨아쁘네. 이러니까 먹기 전에 후루 빨아쁘네. 진국이. 응.